హలో ఫ్రెండ్స్, హాయ్, గుడ్ మార్నింగ్. వెల్కమ్ టు టెంపుల్ కిచెన్స్. ఇవాళ స్పెషల్ వచ్చేసి బూడిద గుమ్మడికాయ ఆవకాయ అండి. చాలా టేస్టీగా ఉంది. అట్లనే ఇది నిల్వ పచ్చడి. ఫ్రిడ్జ్లో లేకోకుండా ఒక 10 to 15 days ఉంటుంది. ఫ్రిడ్జ్లో పెట్టుకుంటే దాదాపు ఒక 1 month దాకా చెడిపోదండి. ఎంత టేస్ట్గా ఉందంటే అసలు ఆ ఆవకాయ తిన్నోళ్ళు ఇది బూడిద గుమ్మడికాయతో చేసినారా అని డౌట్ వస్తుందండి. ఎందుకంటే చాలామంది బూడిద గుమ్మడికాయతో ఈ హల్వా చేసుకుంటారు, అలానే కూర, సాంబార్ అవన్నీ చేసుకుంటారు. కానీ ఆవకాయ అనేది చాలా తక్కువగా చేసుకుంటారండి. అందరికీ డౌట్, ఇది ఒక రకమైన స్మెల్ వస్తుంది కదా ఆవకాయ ఎట్లుందో అనేసి. కానీ అసలు మనము ఎవరన్నా మన ఇంటికి వచ్చినప్పుడు బూడిద గుమ్మడికాయ ఆవకాయ అని చెప్పుకోకుండా మనము అన్నంలోకి వేసేయండి. కలుపుకున్నాక వాళ్ళే చెప్తారు ఎంత టేస్టీగా ఉందని. అప్పుడు మనం పేరు చెప్పాలి, ఇది బూడిద గుమ్మడికాయ ఆవకాయ అని. ఆశ్చర్యపోతారండి అసలు బూడిద గుమ్మడికాయ ఆవకాయ ఇంత టేస్టీగా ఉంటుందని. అంత టేస్టీగా ఉంటుందండి. తప్పకుండా మీరైతే స్కిప్ చేయకోకుండా ఈ వీడియోని ఫస్ట్ నుంచి లాస్ట్ వరకు చూస్తే కారం ఎంత వేయాలా, ఆవు పిండి ఎంత వేయాలా, ఉప్పు ఎంత వేయాలా, ఎలా చేయాలా ఆ ప్రాసెస్ అంతా మీరు క్లియర్గా చూడొచ్చు. అలానే మీరు చేసుకోవచ్చు కూడా అండి. తర్వాత కొత్తగా ఎవరైతే నా ఛానల్ని చూస్తున్నారో లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ని క్లిక్ చేసి ఆల్ క్లిక్ చేస్తే నేనైతే ఏ కొత్త రెసిపీస్ పెట్టినా మీకు నోటిఫికేషన్ అయితే వస్తుందండి. ఇప్పుడైతే బూడిద గుమ్మడికాయ బూడిదంతా పైన ఉంటుంది కదా, దాన్నంతా బాగా నేను ఒక పీచు పెట్టి పీచుతో బాగా రుద్దేసినానండి. బాగా రుద్దేసి శుభ్రంగా మనము తురిచేయాలి దాన్ని. ఒక 10 నిమిషాలు బాగా గట్టిగా రుద్దితే చాలు. అది బాగా పోతుంది. నీళ్ళు వేసుకుంటూ పీచుతో మనం రుద్దితే చాలు. అదంతా కడిగిన తర్వాత నేను చాక్తో 2 ముక్కలు చేస్తున్నాను. ఫుల్ ఈ కాయ అంతా చేయడం లేదు, హాఫ్ కాయనే చేస్తున్నాను. ఎందుకంటే ఎప్పుడు కావాలంటే అప్పుడు మళ్ళీ మనం పెట్టుకోవచ్చు కదండి. హాఫ్ కాయతో నేను సాంబార్ కానీ ఏదన్నా చేసి అప్పుడప్పుడు ఫ్రిడ్జ్లో పెట్టేసి సగం కాయతో ఆవకాయ పెడుతున్నాను. ఇది ఎంత గట్టిగా ఉందో తెలుసా అండి. కోసి తీస్తా అంటే అసలు రావడమే లేదు. అసలు లాగి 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 లాస్ట్కి ఏదో నేను సాధించేస్తున్నానండి. పెద్ద చాకు కనిపించక ఈ చిన్న చాకుతోనే కోసేసి చాలా కష్టపడినానండి తరిగేప్పుడు దీన్ని. ఇప్పుడు చూడండి, నేను హాఫ్ గుమ్మడికాయతోనే బూడిద గుమ్మడికాయతోనే చేసేది చూపిస్తున్నాను. ముందుగా మనం ఏం చేయాలంటే దానిపైన మెత్తగా ఉంటుంది కదా, అది గింజలు అనేది తీసేయాలండి. మొత్తం తీసేసి దాన్ని పీల్ చేయాలి. పైన తొక్కునంతా బాగా శుభ్రంగా తీసేయాలి. కొందరు ఆ చెక్కు తీకోకుండానే తురిమేస్తారు, అట్లేం తీయచ్చు. లేకపోతే చెక్కు తీసేది అది మన ఇష్టం. నేనైతే పైన బాగా చెక్కు కొద్దిగా గట్టిగా ఉంటుంది కదా, అందుకనేసి పీలర్తో మొత్తం తీసేసి ఇట్లా తురుంపీట తీసుకొని సన్నగా తురుముకోవాలండి. దీనికి ఒక సగం బూడిద గుమ్మడికాయకు వచ్చేసి 3 ఎర్రగడ్డలు అంటే ఉల్లిపాయలు, 3 పెద్ద సైజులో ఉండే ఉల్లిపాయలు కూడా తురుముకోవాలి. అది తురుముకోవాలి, ఇది తురుముకొని మనం రెడీగా పెట్టుకోవాలి. ఈ 2 కలిపేసి ఒక బౌల్లో తీసుకొని మనము బూడిద గుమ్మడికాయ తురుముకున్నాం కదా, ఆ తురుము, 3 ఎర్రగడ్డలు తరుపుకున్నాం కదా, ఆ తురుము కూడా దీంట్లోనే వేయాలి. ఒకవేళ ఎర్రగడ్డలు అవసరం లేదంటే ఉత్త బూడిద గుమ్మడికాయతోనే పెట్టుకోవచ్చు. కానీ ఎర్రగడ్డలు వేస్తే ఫ్లేవర్ మారుతుందండి, చాలా టేస్టీగా ఉంటుంది. కంపల్సరీ మీరైతే ఎర్రగడ్డలు వేసి ట్రై చేసి చూడండి. మాకైతే చాలా బాగా నచ్చిందండి. అందుకని నాకు నచ్చితేనే నేను రెసిపీ కంపల్సరీ మన ఛానల్లో పెడతాను. మీరు కూడా ట్రై చేసి చూడండి. ఎలా వచ్చిందో నాకు కమెంట్ రూపంలో పెట్టండి ఫ్రెండ్స్. ఇప్పుడైతే ఆ ఎర్రగడ్డలు బూడిద గుమ్మడికాయ తురుమంతా ఒక గిన్నెలో వేసి దాంట్లో అయితే 1 స్పూను పసుపు వేసాను. 50 గ్రాములు కారం పొడి. మీరు 3 మ్యాంగోస్ అని తీసుకోవచ్చు. నేనైతే ఆనంద్ కారం పొడి ఉందండి, చాలా కలర్ఫుల్గా ఉంటుంది. అది తీసుకొని అది వేసినాను. అదైతే 50 గ్రాములు. అంటే దాదాపు ఈ చిన్న చిప్పగరిటెతో, అంటే చిన్న చిప్పగరిటె, దాంతో 4 నుంచి 5 స్పూన్ల వరకు కారం పొడి పడుతుంది. అలానే ఆవపిండి, ఆవాలు మెంతులు 2 తీసుకోవాలండి. మెంతులు అయితే 1 స్పూను, ఆవాలు అయితే 5 స్పూన్లు దోరగా వేయించేసి దాన్ని మిక్సీలో మెత్తగా పట్టేసి ఆ పిండి వేయాలండి. అది దాదాపు ఒక 30 గ్రాములు పడుతుంది ఆవపిండి, మెంతిపిండి. అందుకని చెప్పినాను, మెంతులు 1 స్పూనే తీసుకోండి. ఆవాలు అయితే 5 స్పూన్లు తీసుకొని దోరగా వేయించేసి మిక్సీలో పట్టి మొత్తం ఆ పౌడర్ అంతా ఈ కారం పొడి వేసిన తర్వాత ఆవ మెంతి పిండి కూడా వేసేయాలి. ఇప్పుడైతే ఉప్పు 30 గ్రాములు అండి. అదే ఈ చిప్పగరిటె అయితే 2.5 గరిటెలు పడుతుంది. అదైతే 30 గ్రాములు ఉప్పు అది వేసి మొత్తం మనము కలిపేసుకోవాలి. ఇది ఆల్రెడీ బూడిద గుమ్మడికాయ కొద్దిగా నిలువ ఉంటుంది కాబట్టి వాటర్గా ఉంటుంది కాబట్టి ఆయిల్ కూడా ఎక్కువేం పట్టదండి. చున్నికి ఆవకాయ ఏమో ఎక్కువగా ఉంటుంది, కానీ ఆయిల్ అయితే చాలా తక్కువగా పడుతుంది. ఇది నీటి పదార్థం కాబట్టి బాగా తొందరగా లాగేస్తుందండి. కారం పొడి ఇవంతా కూడా బాగా అబ్జర్వ్ చేసుకుంటుంది, ప్రాబ్లం ఏమి ఉండదు. ఇవి అది కలిపేసే లోపల కొద్దిగా మనం పోపు ఎలా వేసుకోవాలో నేను చెప్తాను. పోపు వేసుకున్న తర్వాత ఆయిల్ కలపాలా.
పోపు అయితే ముందుగా స్టవ్ వెలిగించి బాణలు పెట్టి ఒక 5 నుంచి 6 స్పూన్ల వరకు టేబుల్ స్పూన్ ఇది ఆయిల్ వేసుకోవాలండి. ఆయిల్ బాగా కాగిన తర్వాత మనం పోపు దినుసులు వేసుకుంటాం కదా, ఆవాలు, జీలకర్ర, మినపప్పు, ఉద్దిపప్పు అవన్నీ వేసుకొని అట్లే ఒక 5 నుంచి 6 వరకు ఎండుమిర్చి సన్నగా తుంచి వేసి, కరివేపాకు, ఇంగువేమో ఒక పెద్ద స్పూన్ నిండా వేసుకోండి, ఒక టేబుల్ స్పూన్ నిండా ఇంగు వేసుకోండి. ఇంగు వేసుకుంటేనే ఆవకాయలోకి ఫ్లేవర్ అనేది చాలా బాగా వస్తుందని, గుమ ఉంటుంది. అయితే ఎల్జీ ఇంగు వాడతాను, లేకపోతే గడ్డ ఇది ఇంగు ఉంటుంది చూడండి, అదేసి ఇంకా స్మెల్ వస్తుంది. అది అవైలబుల్ లేదని నేను వేయలేదు. ఇప్పుడు చూడండి ఆ పోపు చల్లారేంత వరకు పక్కన పెట్టేసి ఇప్పుడు మనము ఈ ఆవకాయలోకి మొత్తము ఆయిల్ వేసుకోవాలండి. చూడండి ఆయిల్ వేస్తూ కలిపేయాలి. ఆయిల్ వచ్చేసి 250 ml అంటే 1/4 kg అంటే పావు కేజీ అండి. పావు కేజీ ఆయిల్ అయితే సరిపోతుంది. వేసేసి కలిపేయాలి పైకి కిందికి. మొత్తం ఆయిల్ అంతా దీంట్లోకి పట్టాల. నేనైతే శనక్కాయ నూనె తీసుకున్నాను. నూనె ఏం వేయించని అవసరం లేదు, అదే కాచని అవసరం లేదు. పచ్చి నూనెను డైరెక్ట్గా వేసేసినాను. గ్రౌండ్నట్ ఆయిల్ అయితే బాగుంటుందనేసి నిల్వ పచ్చళ్ళకి, అందుకని నేను గ్రౌండ్నట్ ఆయిల్ వాడినాను. లేకపోతే ఇదియం నూనె దొరుకుతుందండి, అది కూడా చాలా బాగుంటుంది ఆవకాయలోకి. ఆ ఇదియం నూనె అయినా తీసుకొని మనం వేసుకోవచ్చు. ఏదైనా 250 ml ఆయిల్ అయితే వేసుకొని బాగా కలిపేసుకున్నాను. ఇది పైకి కిందికి బాగా కలిపిన తర్వాత ఇప్పుడు మనము పోపు చల్లారిందేమో చూద్దాము. పోపు చల్లారిపోతే ఆ పోపు అంతా తీసుకొచ్చి దీంట్లోకి వేసి ఒకసారి కలిపేయాలి. మీరు ఒకవేళ అదే ఎల్లుల్లిపాయ వేసుకోవాలనుకుంటే అది కూడా అట్లా ఒక్క ముక్కగా దంచేసి అది కూడా పోపులో వేయించేసి వేసేయచ్చు. కానీ ఎల్లుల్లిపాయ వేస్తే మా ఇంట్లో తినరు అనేసి నేను ఎల్లుల్లిపాయ వేయకోకుండా పోపు వేసాను. ఆ పోపులో మొత్తము పోపు అంతా తీసుకొచ్చి ఈ ఆవకాయలోకి వేయాలా. బాగుంటుందండి అసలు. ఈ పచ్చడి అయితే చాలా టేస్టీగా ఉంది. తప్పకుండా మీరైతే ట్రై చేసి చూడండి. ఇది ఆ రైస్లోకి వేడివేడి అన్నంలోకి నెయ్యి వేసుకొని ఈ ఆవకాయ వేసుకుని తింటే చాలా బాగుంది. అలానే నాకు ఇడ్లీ, దోశ, అట్టు, మినపట్టు అంటారు కదా, అట్టులోకి మాత్రం అదిరిపోయిందండి. చాలా టేస్టీగా ఉందండి. తప్పకుండా మీరైతే ట్రై చేసి చూడండి. లాస్ట్ అదంతా పోపు అంతా వేసి కొద్దిగా మిగిలింది పైన వేసి ఒక గార్నిషింగ్ కోసము అట్లా వేసినాను. చాలా టేస్టీగా ఉంది. తప్పకుండా మీరు ట్రై చేసి చూసి ఎలా వచ్చిందో నాకైతే కామెంట్ రూపంలో పెట్టండి ఫ్రెండ్స్. ఇప్పుడైతే మనకి బూడిద గుమ్మడికాయ ఆవకాయ అయితే రెడీ అయిపోయింది ఫ్రెండ్స్. చాలా టేస్టీగా ఉంది. తప్పకుండా ట్రై చేయండి. మీకు ఈ రెసిపీ నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్. థ్యాంక్ యూ వెరీ మచ్. బాయ్.